އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ނަގާގަތުމަށް އުނދަގޫވަނީ ކީއްވެ؟ މިއީ އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް. ކީރިތި ޤުރުއާން ކިޔާގަންނަން ޖެހެނީ ނަގާގަތުމަށް ފަހު. އެހެންވީމަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ފުރިހަމަ ކުރަން ޖެހެނީ ނަގާގަތުމުގެ ބައި. ޙަޤީޤަތުގަ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ނަގާގަންނަން އުނދަގޫވާ އެންމެ ބޮޑު ސަބަބަކީ ދަރިވަރުންނަށް ވަރަށް ގިނަ ކަންކަން އުނގެނުމުގަ ސާފުވެފަ ނެތުން. ނުވަތަ އުނގަންނާ ދިނުމުގަ ވަކި ޚާއްޞަ ތަރުތީބެއް ނެތުން. އުނގަންނާ ދިނުމުގަ ވަކި ޚާއްޞަ ތަރުތީބެއް ނެތުމާ އެކު، ވަކި ޚާއްޞަ ކިޔުމުގެ މަރުޙަލާތަކެއް ނެތުން. މިކަންކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ވަކި ތަރުތީބަކުން ނަގާގަތުމަށް ދަސްކޮށް ނުދެވެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ އިސްކަން ދޭން ޖެހެނީ ވަކި ތަރުތީބަކުން ކީރިތި ޤުރުއާން އުނގަންނާދިނުމަށް. އޭރުން ދަރިވަރުންނަށް ކިޔެނީ ނަގާގަތުމަށް ފަހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ނަގާގަތުމަކާ ނުލާ ބައެއް ދަރިވަރުން ކިޔަވަން މަސައްކަތްކުރޭ. އެއީ ރަނގަޅު ގޮތެއް ނޫން. ކުޑަކުޑަ މިސާލަކުން އަޅުގަނޑު މި ފިލާވަޅު ކިޔާދެވޭތޯ ބަލާނަން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ފޮޓޯއިން މި ފެންނަ ޓީވީ. މި ޓީވީއަށް ކަރަންޓު ނުދީ، އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް މި ޓީވީން އެއްޗެއް ނުފެންނަ ކަމުގަ ބުނި ކަމުގަ ވިޔަސް، އެއްވެސް މީހަކު ޤަބޫލެއް ނުކުރާނެ އަޅުގަނޑުމެން އެ ދައްކަނީ ހަމަޖެހޭ ވާހަކައެއް ކަމަކަށް. މި ޓީވީން އެއްޗެއް ނުފެނޭ. މިސާލަކަށް ބައެއް މީހުން ބުނެ ކަރަންޓު ނުދީ ބުނެފާނެ، މިޔަކުން އެއްޗެއް ނުފެނޭ، މި ޓީވީއަކުން އެއްޗެއް ނުފެނޭ، ނުފެންނާނެތާ އަދި ކަރަންޓު ނުދީ މިހުރީ. އެހެންވީމަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އަޅުގަނޑުމެން މި ބުނަނީ ނަގާގަންނަން ނޭނގޭ ވާހަކަ، ދަރިވަރުންނަށް ކިޔަވަން ނޭނގޭ ވާހަކަ، ދަރިވަރުންނަށް ކިޔާގަންނަން ނޭނގޭ ވާހަކަ. އަޅުގަނޑުމެންނަށް ސަބަބުތަކުގަ ނުހިފޭކަން އެއީ އަޅުގަނޑުމެން ނުވިސްނާ ކަމެއް. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ނަގާގަންނަން އެނގޭނީ ވެސް ސަބަބުތަކެއްގެ ހިފާގެން، އަދި ކިޔާގަންނަން އެނގޭނީ ވެސް ނަގާގަންނަން އެނގުނީމަ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ފުރިހަމަ ކުރަންޖެހޭ ކަމަކީ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ދަސްކޮށްދޭނީ ނަގާގަތުމަށް، އެއަށްފަހު ކިޔާގަންނަން ދަސްކޮށްދޭނީ. ޙަޤީޤަތަކީ މި ފިލާވަޅުތައް ދަސްކުރުމުގަ، ޤުރުއާން ފިލާވަޅުތައް ދަސްކުރުމުގަ ވަކި ތަރުތީބެއް އިޚްތިޔާރު ކުރީމަ، ނަގާގަތުމާ ކިޔާގަތުން ދާދި އެއްކޮށް ޙާޞިލްވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގަ މި މިސާލާ މެދު ވިސްނާލެވި، މި ޓީވީއަށް ކަރަންޓު ނުދީ، މި ޓީވީން އެއްޗެއް ނުފެންނަ ކަމަށް ބުނާ މީހާއަކީ މޮޔައެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ވަކި ތަރުތީބަކުން ކީރިތި ޤުރުއާން އުނގަންނާ ނުދީ، ތިމަންނަގެ ދަރިފުޅަށް ކިޔާގަންނަން ނޭނގެނީއޭ ބުނުމަކީ އެއީ މޮޔައަކު ނޫނީ ނުބުނާނެ އެއްޗެއް. ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މި ސަބަބުތަކުގެ ހިފުން، ވަކި ތަރުތީބަކުން ކީރިތި ޤުރުއާން އުނގަންނާދިނުން. އެއަށްފަހު އަޅުގަނޑުމެން ބުނަންވީ ދަރިވަރަށް ނޭނގޭ. އޭގެ ބަދަލުގަ މި ދަރިވަރުން ލައްވާ ކިޔުއްވުމުގަ މުދައްރިސުން ދޭ އިރްޝާދުތަކާ އެގޮތަށް ޢަމަލު ނުކޮށް، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ކިޔަން ނޭނގޭ ނުވަތަ ކިޔާގަންނަން ނޭނގޭ ބުނީމަ، އެއީ އެ މައްސަލާގެ ޙައްލެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އިސްކަން ދޭންވީ ނަގާގަތުމަށް ފަހު ކިޔާގަތުމަށް. ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ނަގާގަންނަން ދަރިވަރުންނަށް ދަސްކޮށްދޭ ކަމުގަ ވާނަމަ، ވަކި ކަންތައްތަކެއް ފުރިހަމަ ކުރަންޖެހޭ. އެއީ އަތުގެ ޙަރަކާތް، ލޮލުގެ ޙަރަކާތް، ދުލުގެ ޙަރަކާތް، އަދި ތިމާ ކިޔާ އެއްޗެއް ރަނގަޅަށް އަޑުއެހުން، އަދި މުދައްރިސް ކިޔާ އެއްޗެއް ރަނގަޅަށް އަޑުއަހަން ދަސްކުރުން ނުވަތަ އަޑުއެހުން، ހަމަ އެއާއެކު ކިޔުމުގެ ތަމްރީނުތައް. ކިޔުމުގެ ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔުމާ އެކު، ދެންހުރި ބައިތައް ފުރިހަމަ ކޮށްފި ކަމުގަ ވާނަމަ، ނަގާގަތުމުގެ ފެންވަރު ވަރަށް ބޮޑު ތަނުން ރަނގަޅުވެގެންދާނެ، މަތިވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިސްކަން ދޭންވީ މިކަމަށް. ހަމައެކަނި ކިޔާގަތުމަށް އިސްކަން ދިނުމަކީ ކީރިތި ޤުރުއާން އުނގަންނާދިނުމެއް ނޫން، އެއީ ހަމައެކަނި ކިޔެވުމެއް. އެޔަކު ނާންނާނެ އެއްވެސް ކަހަލަ ޚާއްޞަ ކަމެއް، އުނގަންނާދިނުމުގެ ސިފައެއް ނެތް އެކަމުގައި. ކީރިތި ޤުރުއާން ނަގާގަތުމަށް އުނދަގޫވާ ސަބަބުތައް. އެކެއް، ކިޔުމުންނާއި ލިޔުމުން އަކުރު ނަގާގަތުމަށް ދަސްކޮށް ފަރިތަކޮށް އާދަ ނުކުރުން. ދޭއް، ކިޔުމުންނާއި ލިޔުމުން ފިލިތައް، އޭގެ މާނައަކީ ވަޒަންތައް ނަގާގަތުމަށް ދަސްކޮށް ފަރިތަކޮށް އާދަ ނުކުރުން. ތިނެއް، ވަކި ތަރުތީބަކުން ބިނާކުރަން ދަސްކޮށް ފަރިތަކޮށް އާދަ ނުކުރުން. ހަތަރެއް، އުނގެނި ދަސްކުރުމަށް ވުރެ ހަމައެކަނި ކިޔުމަށް އިސްކަން ދިނުން. ފަހެއް، އަވަސްކޮށް މުރާޖާ ނުކުރެވޭ ގޮތަށް އުނގެނުމަށް މަސައްކަތްކުރުން. މި ހުރިހާ ކަމެއް މި ދިމާވަނީ، އަވަހަށް ޚަތިމު ކުރަން ވެގެން، ދަރިވަރަށް ކިރިޔަ ކިރިޔާ އަކުރު ފިލި އެނގޭ އިރަށް އަޅުގަނޑުމެން މި ފަށަނީ ޚަތިމު ކޮށްދޭން. އެހެންވީމަ އެކަމުގެ ސަބަބުން ދެން މިހުރި ބައިތައް އަސްލު ހަގީގަތުގަ ނަގާގަތުމުގަ ދަރިވަރަށް ފުރިހަމަ ވާން ޖެހޭ ބައިތައް މިހުންނަނީ ފުރިހަމަ ނުކުރެވި. ކިރިޔަ ކިރިޔާ މި ހުންނަނީ އަކުރުތައް، މި ބައެއް ކުދިން އަކުރު ފާހަގަ ކުރަން މި އެނގެނީ، އަކުރު ވަކި ކުރަން އެނގެނީ. ކިރިޔަ ކިރިޔާ ދަރިވަރުންނަށް މި އެނގެނީ މި ޢަރަބި ވަޒަންތައް ނަގާގަނެ، ނުވަތަ ނަގާގަތުމަށް ފަހު ކިޔާގަންނަ މި އެނގެނީ. ރަނގަޅަށް ދަސް ނުވަނީސް އަޅުގަނޑުގެ ބެލެނިވެރިން ހަދާ ގޮތަކީ ޚަތިމް ކުރުމަށް ކިޔަވައިދެނީ. އެކަމުގެ ސަބަބުން އެއްކަލަ އެންމެ ފުރަތަމަ ރަނގަޅަށް ދަސްކޮށް ފަރިތަކޮށް އާދަކުރަން ޖެހޭ ބައިވެސް ރަނގަޅަށް ދަސްކޮށް ފަރިތަކޮށް އާދަ ނުކުރެވި، ކީރިތި ޤުރުއާނުގެ ސޫރަތްތައް ކިޔަވަން ފެށީމަ އެކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ކިޔެވެމުން ދާނީ ނުވަތަ ދަސްކުރެވެމުން ދާނީ ނަގާގަތުމަކާ ނުލާ. އެކަމުގެ ސަބަބުން މާކަ ގިނަ ދުވަހެއް ވަންދެން ދަސްކުރާ ފިލާވަޅު ހަނދާނަކު ނުހުންނާނެ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން މި ދަސްކުރަނީ މާތް ﷲ ގެ ކީރިތި ކަލާމްފުޅު. މި ފޮތް ދަސްކުރުމުގަ ނެތް އިޚްލާޞްތެރިކަމެއް އެހެން ކަމެއްގަ ނުހުންނާނެ. އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މީ. ދަރިވަރުންނަށް އަޅުގަނޑުމެން ދަސްކޮށްދޭން ޖެހޭ ކީރިތި ޤުރުއާން ދަސްކުރަނީ ދާއިމީ ގޮތަކަށްކަން. މީ ވަގުތީ ގޮތުން އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން. ހަމައެކަނި މުބާރާތުން ވަނަ ހޯދުމަށް، ހަމައެކަނި ތިމަންނަޔަކީ ވަރަށް ޅަ އުމުރުގަ ޚަތިމެއްކޮށްފަ ހުރި މީހެކޭ ބުނާކަށް ނޫން، ނަން މަޝްހޫރު ކުރާކަށް ނޫން، ލަޤަބެއް ހޯދާކަށް ނޫން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރަނީކީ. މީ ދާއިމީ ގޮތަކަށް މި ފޮތާ އެކު ވަގުތު ހޭދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަޅާ ފުރަތަމަ ފިޔަވަޅު މީ. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ މަކަރު ހަދާގެން ނުވާނެ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަމުގެ އިޚްލާޞްތެރިވާން ޖެހޭ. އެހެންވީމަ ހަގީގަތުގަ ނަގާގަތުމަށް އުނދަގޫވާ އެންމެ ބޮޑު ސަބަބަކީ، ދަރިވަރުންނަށް އެނގެންޖެހޭ ބައިތައް ރަނގަޅަށް ދަސްކޮށް ފަރިތަކޮށް އާދަ ނުކުރެވެނީސް، ޚަތިމް ކުރަން ފެއްޓުން. ނުވަތަ މީހަކާއެކު ހަމައެކަނި ކިޔަން މަސައްކަތް ކުރުން. އެކަމުގެ ސަބަބުން ދަރިވަރުންނަށް މި ހީވަނީ އެއީ ވަރަށް ފަސޭހަ ގޮތެކޭ. އެހެންވީމަ ދަރިވަރުން ވެސް މަސައްކަތް ކުރަނީ ޤުރުއާނާއެކު ހޭދަކުރާ ވަގުތު މަދުކުރުމަށް، އަވަހަށް ކިޔާލާފަ ނުވަތަ ވަކި އަދަދެއް ކަނޑައަޅަން ކިޔާލާފަ ނިންމާލަނީ. އެކަމު ހަގީގަތުގަ ނަގާގަތުމުގަ ބޭނުންވާ މި ހުރިހާ ބައިތައް މިހުންނަނީ ރަނގަޅަށް ދަރިވަރަށް ދަސް ނުކުރެވި، ނުވަތަ ފަރިތަ ނުކުރެވި، ނުވަތަ އާދަ ނުކުރެވި. އަޅުގަނޑުމެން ފުރިހަމަ ކުރަން ޖެހެނީ މިކަންކަމާ އެކު. އެހެންވީމަ އަޅުގަނޑުމެން މިކަންކަމާމެދު ނުވިސްނާ، އެއްކަލަ ޓީވީއަށް ކަރަންޓު ނުދީ ޓީވީން އެއްޗެއް ނުފެންނަ ކަމަށް ބުނާ މީހާއެކޭ އެއްގޮތަށް މި ކަންކަން ފުރިހަމަ ނުކޮށް ތިމަންނަގެ ދަރިފުޅަށް ކިޔާގަންނަން ނޭނގޭ ބުނީމަ، ޢިލްމީ ގޮތުން މިކަންކަން ދަންނަ މީހާ ނުވަތަ އެނގޭ މީހާ ބުނާނެ އެއީ މޮޔައެކޭ. އަޅުގަނޑުމެން އެފެން ވަރަށް ވެއްޓިގެން ނުވާނެ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގެ އެންމެ ރަނގަޅު ގޮތް އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. ނަގާގަތުމަށްފަހު ކިޔާގަތުމަށް މަގުފަހިވަނީ ކިޔުމުގެ ތަމްރީނުތައް. މި ތަމްރީނުތަކާ އެގޮތަށް ކިޔާ ކަމުގަ ވާނަމަ، ދަރިވަރަށް ކިޔޭނީ ނުވަތަ ދަރިވަރު ކިޔަވާނީ ނަގާގަތުމަށްފަހު. އެހެންވީމަ ކުރީގެ ފިލާވަޅުތަކުގަސް އަޅުގަނޑު ހިއްސާކުރި ގޮތަށް މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް.